아우디 A5 2011년식 차량의 음질 전용 블루투스 그리고 1페라 헤드캡 장착 후 동영상입니다. 그러면 사운드를 한번 들어보도록 하시겠습니다. 아우디 A5 2011년식 차량 음질 전용 블루투스 1페라 헤드캡 장착 후 동영상입니다. 아우디 A5 2011년식 차량 음질 전용 블루투스 1페라 헤드캡 장착 후 동영상이었습니다. 감사합니다. Survivor, don't close your eyes. Take advantage.